어이없어서 사연 보냅니다. 친구 복수. 안녕하세요. 저는 지금 3학년입니다. 1학년 때 A라는 여자애가 저를 괴롭히고 저를 한심한 애로 인식했어요. 제가 선생님께 얘기는 시침이 때요. 근데 3학년이 되어서 방과후를 신청했는데 운이 지지리도 없게 계속 같은 반이 된 것입니다. 하지만 저랑 꽤 사이가 있지만 B랑 C 덕분에 다행히 괴롭힘을 당하지 않았거든요. 저랑 친한 B와 C와 같이 앉고 걔네를 건드려 떠보지도 않았어요. 이제는 왕따에서 벗어나고 신나게 복수를 하고 있답니다. 그럼 고소해요. 정말 다행이에요. 그래도 친구는 친구니까 사이좋게 지내는 건 어떨까요? 이명님에게 좋은 아이디어와 응원